हाय फ्रेंड्स, वेलकम बैक टू माय यूट्यूब चैनल। एप्पटिला मिम्मेल्ल एंटरटेन की नरेश मे मुझे सो योजु वीडियो चला बहुत एंकंटे मैं आलरे चूसा हीटेड आर्ग्युमेंट्स तो मन के सोमवार मंगलवार एपिसोड गड़चिपयान सो नामिनेशन्स नामिनेशन्स तरह ऐस यूजुअल मन के टास्क उ राइट सो टास्क आ टास्क कैप्टनशिप कंटेंट टास्क सो योजु रू टास्क जरिए सो रू टास्क टास्क पहले प्रश्न विन मार टास्क प्रियंका जैन गार दुम लेपन सो आ रे टास्क एवर विनयार अंड इंको विषय मन की अमरदीप चौधरी को टास्क फाउल ट्रई चाड़ निजा टास्क फाउल चेयचा अभी समतमेना अभी लाजिकल लीगल अदा सो दाने माटदा दा तो इंको पाइंटे इपटे शोभा तेज मल्ल गई मीन सेंस आफ् वेक्षको सो वाल इश्यू कंको रति के गेम स्टार्टे अयट केम मन कोई सारे एलाता मन ग्रूप गेम आड़ता कोई सारे इंडिविजुअल गेम आड़ ट्रई से सो ना क्रोत पाइंट तटेदी सो आइंट मारेदा अंत चार रोज ना यावर मत पाइंट तो कन्वीजना अंत त्यागम एगम का सो आइंट क्लारी सो चाल मत पाइंट्स उड़बोनाई फ्रेंड्स सो वीडियो मतलब चूसे अंड आलस्यम ओके नचते लाइक दा तो अं मोदी ान चूंटे प्लीज़ सब्सक्राइब कच्चे एंकरेजमेंटे बूस्ट सो वीडियो के लिए ओके बट डोंट फॉरगेट टू लाइक अंड सब्सक्राइब ओके ओके डोंट फॉरगेट राइट अच्छे फर्स्टली मन की रोजे मन की एपिसोड नंबर 53 डे 52 अन्नमाट मन बुधवार रोजन टीवी टेलीकास्ट एपिसोड को अच्छा फस्टे शिवाजी गार टेजी तो माटाटर अरे नामिनेशन प्रक्रिया चाला प्रक्रिया दी मैं इंट सभ्युंदर डैल्यूटनि तन आवेदन व्यक्तम अटे दाने वादे इन मन एवरना सर यावर ने प्रशांत यानी एवरना सर मन और तिटे गट्टी वाली उर्रे कन हीरोलता भ्रम हाउस मेट्स कल बट लाजिकल शिवाजी गवर उद्देश्य चपाड़ो तेनी बट अभी अंदर की वर्ती अभी मैं नामेषन अब नि चूसा एटते पल्लव प्रशांत तेग हईपर आई मन एवर प्रियंका अटदी नवे नामे शिवतांडव स्वामी अने सो अला अंदर वाल विश्व रूप चूंत इकर जस्ट लाइक एग्जापल चपाँ अंदर वाल विश्व रूप चूंम गंट गुंत पड़पते मन आईता लेकिन फुटेज उन्न तूपते भ्रम अच्छे उ अभी दाखी आ ग्रूप यह ग्रूप तेड़ अंदर अदे पनी पाइंट करेक्टे एवर उद्देश्य क्लारी उंक बेटर उड़ेदेमो ना फीलिंग एंक अभी अंदर सभ्युक दाखी एवर मिनहाई कादेम पाइंट रईट नैक्स्ट वेटे यावर बोलेगार मध्य चिस्कशन यावर इदे पाइंट मरी वेर वेर मेबर्स अश्विन तो चपाड़ो दा तो बोलेगार तो माटाड़ा पाइंटो सारी विने तरह मल्ल मल्ल डबल राक उदे सैक्रिफाइस कोसम यावर माटड़त इपू अमर कोसम माटड़त इपू प्रियंका जैन सैक्रिफाइस इच्छी अश्विनी की कदा सैक्रिफाइस इच्छी मन अश्विनी सैक्रिफाइस सैक्रिफाइस हाइप चेसर मर अदे सैक्रिफाइस बोलेगार शिवाजी गारु चेस्ते तप्पुतुंदि अदेंदुकु हाइप कादु अनेसि आयन बाधंतन्नमाट अयिते बेसिक लाजिक एंटंटे इप्पुडु अदे पाइंट पेट्टि एला चेस्तारु नामिनेशन बोलेगार गनि पाइंट अयिते नेनु एमंटानंटे अक्कडेमो प्रियंका जैन वच्चेसि अंटे नेनु मी क्लारिटी इस्तुन्नानु अक्कडेमो प्रियंका जैन चेसिंदि एंटंटे इट्स अ पार्ट ऑफ टास्कुलु जरुगुतुन्नायि सो मोदटि गेमुलो नुव्वु पोवाला नेनु पोवाला अन्नप्पुडु ओकेना नुव्वु पोवाला नेनु पोवाला अन्नप्पुडु आम कंटे सर कोई मारने अनुभव अभी उसे क्रोत अम्मा का बट ऐसे मोदी ऐसे एमें पाइंट अभी दाखी त्याग अनकोना वेरे गेम्स उठाया उड़ा आट ऐसो रादपोनपटी तीन आट वो तन आट इच्छी पाइंट दिन त्याग अंटर ओके बट इक बोल दर एमेंटे ईन तीन गेल्ड कंटेटरशिप वेरे वाले अपन नीक अर्थम अभी शिवाजी गारे आये चे इपे प्रॉब्लम सो नेक्स्ट गेम्स फिजिकल गेम्स उठाया ये गेम्स उठाया आये इंतवर आड़ता नी आट वदेको आयन की अड़ प्रियंका अदे का आम यह रौंड आम आड़े नैक्स्ट रौंड मल्ल आम आड़ती आम प्लेस आमको अर्थमेंटे नी आट वदेको अभी कैप्टनशिप कंटेंडरशिप वदाव कैप्टनशिप अंटे नीक
ఒకవేళ గెలిస్తే కనుక ఇప్పుడు కంటెండర్ అయి క్యాప్టెన్షిప్ కూడా కొట్టగలిగితే కనుక నువ్వు ఒక వీక్ మొత్తానికి నామినేషన్ లేకుండా సేవ్ అవ్వచ్చు, ఒక పేరు వస్తుంది అన్న వస్తుంది కదా. సో నువ్వు డైరెక్ట్ క్యాప్టెన్షిప్నే వద్దంటున్నట్టు అక్కడ. ఇక్కడేమో త్యాగం వేరు, అక్కడ అది రెండు వేరు వేరు థింగ్స్. మరి శివాజీకి శివాజీ అంటున్నా ఎవరికి పెంది ఈ పాయింట్ ఎందుకు అర్థం కాలేదు, నాకైతే అర్థం కాలేదు. ఓకే ఫైన్. సో నెక్స్ట్ వచ్చేసి ఏంటంటే అశ్విని అమర్జీప్ చౌదరితోటి ఒక మాట మాట్లాడుతుంటుంది బయట. అది ఏంటి తేజ నాకు నామినేషన్ చేసే పేజీ నాకు ఇలా వెరైటీగా అనిపించింది. ఎందుకంటే ఇంట్లో పాపం అందరిలోకి వెళ్ళి ఆయనే కామెడీ బాగా చేస్తున్నాడు కదా, సరేలే నేను ఆయనకు నామినేషన్ చేయొద్దురే అనుకున్నా. కాకపోతే ఏంటి ఆయన నా మీద నామినేషన్ చేయడం చాలా భలే వెరైటీగా అనిపించింది. ఎందుకంటే ఒక అమ్మాయిని నేను క్వశ్చన్ చేసేది ఆయన క్వశ్చన్ చేస్తాడు ఏమంటే నాకు అర్థం కాలేదు. అదే మనం చూసాం కదా నామినేషన్స్ అప్పుడు, నేను ఆ డేట్ టాస్క్కి నువ్వు బోలే వెళ్ళొచ్చు కదా అన్నప్పుడు మీరు నువ్వు అంటే ఆయన ఏజెంది నా ఏజెంది అని పై పైకి అంటే అట్లా రిచ్ అయ్యేటట్టుగా మాట్లాడే హై పై మాట్లాడేవచ్చు. ఆ పాయింట్ నేను నామినేషన్ చేస్తున్నానని చెప్పేసి తేజ నామినేట్ చేశారు అశ్విన్కి. సో ఆ పాయింట్ కోసం మాట్లాడుతూ నేను నామినేట్ చేయాలి ఆయన, ఎందుకంటే మమ్మల్ని అలా అనుకున్నాడు కాబట్టి. సో నేను నామినేట్ చేసే పాయింట్కి ఆయన రివర్స్ నామినేట్ చేసేసాడు ఏంటిది అనేసి ఆమె నవ్వుకుంటూ అయినా సరే ఆయనతో చెప్పుకుంటుంది, అమర్దీప్ చౌదరికి చెప్పుకుంటూ బాధపడుతుంది, బాధపడడం లేదు చెప్పుకుంటుంది ఇంత ఫన్నీ క్యారెక్టర్ ఇలా చేశాడేంటి అనేసి అనుకుంటుంది. సరే నెక్స్ట్ వచ్చేసి ఏంటంటే శోభ ఏడుస్తూ తేజతో మాట్లాడేస్తుంది అనమాట. అదేంటంటే నేను శివార్జీ గారు నాకు చాలా ఇష్టం, ఆయన మీద నాకు ఆ రెస్పెక్ట్ ఎప్పుడూ ఉంటుంది. కాకపోతే ఏంటంటే ఈ ఇంటి గురించి మాట్లాడుతుంది అనమాట, అంటే శివాజీ గారి కోసం మాట్లాడుతూ ఆయన మీద నాకు రెస్పెక్ట్ ఎప్పుడు ఉంటుంది, అప్పుడు ఉంది ఇప్పుడు ఉంటుంది ఎప్పుడూ ఉంటుంది. ఈ కాకపోతే ఇంకోటి ఏంటంటే తను బయట ఇంట్లోకి వచ్చేటప్పుడు వాళ్ళ ఇంటి సభ్యులు ఏం చెప్పారంటే నువ్వు ఎలా వెళ్ళినావు ఇప్పుడు చిల్లి చిల్లి వాటికి గొడవ పడొద్దు, మంచి పేరు తెచ్చుకోవాలి, నువ్వు ఆ బిగ్ బాస్ హౌస్ బయటకు ఏదైతే వస్తావో అదే పోర్ట్రీ అవుతుంది కాబట్టి నువ్వు మంచి పేరుతో తెచ్చుకోవాలి, చిల్లర చిల్లర వేషాలు వేయకుండా మంచి పేరు తెచ్చుకుని బయటకు రావాలమ్మా, ఈ 3 మంత్స్ నువ్వు మంచిగా ఉండాలని చెప్పి పంపిరంట. ఇంకో పాయింట్ ఏంటంటే నేను నాకు బయట నాకు సమాజంలో కానీ ఇండస్ట్రీలో కానీ సో డైరెక్టర్ నుంచి అసిస్టెంట్ డైరెక్టర్ నుంచి ప్రతి వర్కర్ వరకు అంత రెస్పెక్ట్గా నన్ను చూస్తారు, అలాంటిది మొన్న బోలో నేను వచ్చేసి మెంటల్ నన్ను తీసుకోలేకపోయాను అది అని చెప్పేసి చెప్తుంది అనమాట. అంటే నేను శివాజీ గారితో ఏమి తప్పగా మాట్లాడానా అంటే యాంగిలో మాట్లాడితే అలా ఏం లేదు, కాకపోతే ఏంటంటే నువ్వు కొంచెం అంటే కొంచెం మూడ్ స్వింగ్స్ వల్ల నువ్వు అలా రియాక్ట్ అయ్యి ఉండొచ్చు తప్ప అంతకుమించి లేదు లే అలాంటిది ఏం లేదనేసి తేజన్ అప్పుడు చెప్పే ప్రయత్నం చేస్తాడు. ఓకే ఫైన్. సరే ఇంకొకటి ఏంటంటే ఇంకోటి శోభ తేజ ఇద్దరు శోభ తేజ ముగ్గురు ఉంటారన్నమాట, ఎవరు ప్రియాంక ముగ్గురు ఉంటారు. ముగ్గురున్న దగ్గర చిన్న పాయింట్ ఏంటంటే నార్మల్గా అలా వాళ్ళు స్ట్రెస్ రిలీఫ్ కోసం నార్మల్ మాట్లాడుతున్నప్పుడు తేజ అంటాడు ఇప్పుడు హైటు వెయిట్ వీడు జోడు అన్నీ ఉన్నాయి కదా ఇంకేం కావాలి నీకు అంటే నన్ను చేసుకోవచ్చు అన్న యాంగిల్లో మాట్లాడతాడు. అప్పుడు ఆమె మనసు కావాలి అంటే మంచి మనసు కావాలనేసి ఆమె కౌంటర్ ఇస్తామంట. మనసు అమ్మ దగ్గర బోల్డ్ ఎంత ఉంది అది ఈయన తేజ కౌంటర్ ఇస్తుంది దానికి రిటర్న్గా. ఇంకోటి అంటే ఈమె మాట్లాడుతూ ఒక మాట తీసుకొస్తుంది, మా వాడు నన్ను ఎప్పుడు కొట్టలేదు నువ్వు నన్ను కొట్టావనేసి. మా వాడు అంటే మరి బయటకి శోభగ్గిన బాయ్ ఫ్రెండ్ ఎవరైనా ఉంటే ఉండొచ్చు నాకు తెలీదు. ఇంకటి మా వాడు అనే పదం మా వాడింది కాబట్టి దాన్ని ఉద్దేశించి చెప్తాను, ఎందుకంటే పర్సనల్ వాళ్ళ బ్యాక్గ్రౌండ్స్ మనకు తెలియదు కాబట్టి కానీ. సో మా వాడు ఎప్పుడు కొట్టలేడు నువ్వు నన్ను కొట్టావంటే నేను ఎప్పుడు కొట్టాను నిన్ను అంటాడు ఈయన. ఆ మసదాలు కొట్టావు మస్తకాలు తిట్టావంటే హే లేదు అలా ఇప్పుడు కొట్టలేదులే అనేసి ప్రియాంక జన్ అలా చెప్తాడు కామెడీగా జస్ట్. కాకపోతే ఆయన అలా వెళ్ళిపోతాడు. సరే నాకు నువ్వు అంత ఇష్టపడితే నాకు కొంచెం చపాతి ఏదో తినిపియమంటే దోశ ఏదో తినిపియమంటే ఆయన అలా పోతాడు. పోయిన తర్వాత పాపం మంచోడే అనేసి అంటుంది ఈమె శోభ, కరెక్ట్ మంచోడు అనేసి ఆమె ప్రియాంక కూడా అంటుంది అనమాట. మంచోడే ఏ ఉట్టి మంచోడు మాత్రమే అనటే మాట్లాడు మాట్లాడుతుంటారు. ఇంక మిగతా అందచంద్ర అనుసంగతి పక్కన పెడితే ఒక గుణంలో మాత్రం మంచోడు అనేది వీళ్ళ పాయింట్ అయిన వచ్చి సరే అది శోభ జస్ట్ ఫర్ కామెడీగా నవ్వుతూ మాట్లాడిన మాటలే కానీ. ఇంకోటి ఏంటంటే ఇక ప్రియాంక బోలి ప్రియాంక శోభ అమర్ సందీప్ అందరు కూర్చుంటారు. వీళ్ళు కూర్చుని దగ్గర బోల కోసం మాట్లాడారు. ఈ నామినేషన్స్ అప్పుడు బోల్ ఏంటి వాళ్ళ వెరైటీగా మాట్లాడతాడు. ఒక పాయింట్కి ఆన్సర్ చెప్పేటప్పుడు 2 పని షిఫ్ట్ అవుతాడు, అది 2 పనికి ఆన్సర్ చెప్పేసేపటికి 3 పాయింట్ షిఫ్ట్ అవుతాడు. మొత్తం ఇలా షిఫ్ట్ చేసేస్తుంటాడు. ఒక పాయింట్ ఎదుటి పాయింట్ చెప్పేది వినడు, ఆయన వినిపించుకోడు, పాయింట్ అర్థం చేసుకోడు, ఏం మనిషో ఈయన అనేసి మాట్లాడుతుంటారు. ఫైనల్గా మీరు ఎదురు చూసినటువంటి టాస్క్లోకి వెళ్ళిపోదాం. ఇప్పటికే చాలా పెద్దగా సోదంతా చెప్పేవారు స్వామి అనుకుంటున్నారా, ఎక్కువ టెన్షన్ తీసుకోకండి టాస్క్లోకి వెళ్ళిపోదాం. అయితే ఈ టాస్క్ ఏంటంటే బీబీ మారథాన్లో భాగంగా అదే ఏ పేరు అయితేనేం కానీ క్యాప్టెన్షిప్ కంటెంట్ టాస్క్లు అన్నమాట. సో ఇక్కడ ఏంటంటే మనకు కొన్ని గేమ్స్ పెడతారు. సో ప్రతి గేమ్లో గెలిచిన వాళ్ళు అంటే కొన్ని టాస్క్లు లాంటివి పెడతారు, ప్రతి టాస్క్లో గెలిచిన వాళ్ళు కంటెంటర్ అయిపోతారు డైరెక్ట్ అనమాట అది. సో ఫస్ట్ గేమ్ వచ్చేసి ఏంటంటే మనకి రిజల్ట్ ఏంటో గెస్ చేయాలంతే, రిజల్ట్ ఏంటో గెస్ చేయాలంతే అనేది గేమ్ అనమాట. ఓకేనా?
సో ఈ గేమ్కి వచ్చేసి ఫస్ట్ బిగ్ బాస్ ఏం చేస్తాడంటే డైరెక్టే తెలివైనడు ఏం గేమో చెప్పకుండానే ఏవో నలుగురిని సెలెక్ట్ చేసుకొని ఎవరు ఆడతారు సెలెక్ట్ చేసుకొని అంటాడు. అప్పుడు అన్నప్పుడు నేను ఆడతాను అనేసి కొంచెం డిస్కషన్ జరుగుతూనే ఉంటాడు. అప్పుడు డిస్కషన్ జరిగినప్పుడు అంబటి అర్జున్ మన క్యాప్టెన్ ఆయన ఏమంటాడు అంటే అమర్ని అరే ఒకసారి ఆయనకి బౌలర్కి ఛాన్స్ ఇద్దాంరా అని అంటాడు. అనా అంటే ఈయన ఏమంటాడంటే అన్నా నేను ఇవ్వనన్నా ఎందుకంటే ఇప్పుడు ఆయన ఛాన్స్ని ఆయన వేరే వాళ్ళకి త్యాగం చేసేంత గొప్ప మనసుకుడు బట్ నాకు అలా కాదు కదన్నా నాకు ఇది అవసరం అన్నా నేను ఇవ్వనన్నా అంటుంటాడు. అప్పుడు బోలే ఇప్పుడు ఆ పాత విషయాలను ఎందుకు ఎత్తుతున్నావు వదిలేయారా అంటాడు. లేదన్నా నేను నిజమే చెప్తున్నా కదన్నా నువ్వు నీకేందన్నా నీకేమైంది ఇంట్రెస్ట్ లేదు నువ్వు ఎవరికి వస్తామన్నా వదిలేస్తావు బట్ నాకు అట్లా కాదు కదన్నా నాకు నేను ఆడాలి గెలవాలంటే ఈయన మాట్లాడుతుంటాడు. సో ఇద్దరి మధ్య ఇక చిన్న పాయింట్ వేస్తారు పాయింట్ వెళ్ళిన దగ్గర కొంచెం లైక్ డిస్కషన్స్ అయితే అనమాట ఈయననేమో ఇవన్నీ సెన్స్ లేదు అన్నట్టు బుద్ధి లేదు అన్నట్టు ఆయన అర్థం వచ్చేటట్టు ఆయన అంటాడు. ఈయనేమో నేను నీకు గెలడానికి వచ్చా నేను ఆడుతున్నా నువ్వేమో నీకు నువ్వు కరెక్టే కదా నువ్వు ఆడినట్టే నువ్వు నీకు ఆ గేమ్ మీద ఇంట్రెస్ట్ లేదు నువ్వు ఎవరికొకరు త్యాగం చేస్తావు ఇప్పుడు ఇచ్చినా సరే నువ్వు ఆడతావని గ్యారంటీ ఉందా నువ్వు మళ్ళీ గెలిచినా దాన్ని వేరే వాళ్ళకి త్యాగం చేసేస్తావు నీకు గేమ్ విలువ తెలీదు ఆట విలువ తెలియదు అని అమర్దీప్ వాదన. ఆయనకేమో నీకు సెన్స్ లేదు చెప్పి అర్థం చేసుకోవాలని ఆయన వాదన అనమాట. సో ఇలా సరిపోతుంటుంది అంత మించి పెద్ద ఏం డిస్కషన్ అంతే అదే చాలా వచ్చే ఒక రెండు మూడు నిమిషాలు డిస్కషన్ జరుగుతుంది అనుకున్న అది వేరే విషయం. సో నెక్స్ట్ ఏంటంటే సరే రిజల్ట్ ఏంటో గేస్తే గేమ్ స్టార్ట్ అవుతుంది అనమాట. సో గేమ్ కంటే ముందు వీళ్ళు ఏంటంటే సంచాలక లెక్కల చూస్ చేసుకోవాల్సి వచ్చినప్పుడు గౌతమ్ని చూజ్ చేసుకుంటారు సంచాలకులు. ఓకేనా. సో ఫస్ట్ క్వశ్చన్ ఏంటంటే ఒక క్వశ్చన్ అడుగుతారు అదేంటంటే ఆమ్లెట్ ఉంటుంది కదా ఈ క్వశ్చన్ ఏంటంటే మనం గెస్ట్ చేయాలన్నమాట సంచాలక అక్కడ ఉంటాడు ఒక మనకు ఒక పెట్టెలో పంపించారు ఆ పెట్టెలో కొన్ని వింత వింత ఐటమ్స్ ఉంటాయి ఆ వింత వింత ఐటమ్స్ని వాటర్ ట్యాంక్లో వేస్తుండాలి మనకు అక్కడ ట్యాంక్ లాంటి పంపిస్తారు. సో అందులో వేస్తున్నప్పుడు అది మునుగుతుందా తేలుతుందని గెస్ట్ చేయడమే వీళ్ళ పని అనమాట. సో ఇప్పుడు గేమ్లో ఎవరైతే పార్టిసిపేట్ చేస్తున్నారు మనకి ప్రియాంక శోభ అమరు తేజ ఈ నలుగురు పార్టిసిపేట్ చేస్తున్నారు. సో ఈ నలుగురిలో వీళ్ళు వాళ్ళ బోర్డుల ద్వారా వీళ్ళు సింక్ అవుతుంది అది మునుగుతుందా ఫ్లోట్ అవుతుందా అది సింక్ ఫ్లోట్ అని చెప్తూ ఉండాలి ఇది లెక్క. సో ఫస్ట్ వచ్చేసి మనకి గౌతమ్ ఏం చేస్తారంటే అందులోకి తీసిన దాంట్లో అట్టేది వస్తుంది సై అట్టేది వస్తే నీళ్ళు వేస్తే అది ముందు తేలితే అవుతుంది. అయితే ఇక్కడ వీళ్ళు ఏం చేస్తారంటే ఆన్సర్స్ వాళ్ళకు అనిపించేటట్టు పెట్టుకుంటారు వాళ్ళకు కనిపిస్తే సగం మంది పెట్టుకుంటే ఇద్దరు కరెక్ట్ పెడతారు ఇద్దరు తరపు పెడతారు అది ఫస్ట్ క్వశ్చన్ కాబట్టి లేదు మేము కరెక్టే పెట్టాం వాళ్ళు అదేలా మాకు తప్పులో కనిపిస్తుందండి. సో ఇక్కడ చిన్న కన్ఫ్యూజన్ ఏర్పడుతుంది కన్ఫ్యూజన్ ఏర్పడేసరికి ఓకే ఈ క్వశ్చన్ రద్దు చేస్తారు ఎందుకంటే కన్ఫ్యూజన్ వచ్చింది కాబట్టి ఈ క్వశ్చన్ రద్దు చేసి మిగతా క్వశ్చన్ నుంచి ఆశిస్తే గేమ్ కరెక్ట్గానే పోతుంటుంది. సో మొత్తంగా 14 క్వశ్చన్స్ ఏం అడుగుతారు 14 క్వశ్చన్స్ అడిగిన దానికి మనకి అమర్ వచ్చేసి తేజ వచ్చేసి 8 అమర్ వచ్చేసి 8 శోభ వచ్చేసి 10 పాయింట్లు అండ్ ప్రియాంక వచ్చేసి 11 ఆన్సర్స్ అనమాట. ఇన్ని వీళ్ళు ఈ ఆన్సర్స్ కరెక్ట్ చెప్పారనమాట. సో ఫస్ట్ అత్యధికంగా ఎవరైతే చెప్పారు ప్రియాంక చెప్పింది 11 రైట్ కాబట్టి తను డైరెక్టర్కి కంటెండర్ అయిపోతారనమాట. సో మనకి అక్కడ ఏంటంటే ఒక జెండా లాంటివి పెడతారు. సో ఆ జెండాలు నార్మల్గా ఆఫ్లో పెడతారు ప్రతి ఒక్క ఇంటి సభ్యులు. సో ఇప్పుడు జెండాని ఇప్పుడు గెలిచిన వాళ్ళు మాత్రం జెండాని పైకి కట్టుకోవాల్సి ఉంటుంది అనమాట. సో వాళ్ళు కంటెండర్స్ అయ్యారు డైరెక్ట్ కాబట్టి ఎవరైతే మొత్తానికి లాస్ట్ ఈ ఇప్పుడు ఏదైతే ఉందో గేమ్లకి తక్కువ అతి తక్కువ పాయింట్స్ ఎవరైతే వాళ్ళ గేమ్లకి అవుట్ ఆఫ్ అయిపోతుంటే వాళ్ళ జెండాని తిప్పేయాల్సి ఉంటుంది మొత్తం ఇప్పేసి కిందికి వదిలేసేయాల్సి ఉంటుంది అనమాట. సో ఇక్కడ ఏమైందంటే మనకి తేజాకి అమ్మకి పాయింట్స్ సేమ్ వచ్చాయి కాబట్టి ఒక టై గేమ్ పెడదాం ప్లాన్ చేస్తారనమాట బిగ్ బాస్ సార్ అంటే ఈయన గౌతమ్ ప్లాన్ చేస్తారు ఒక టై గేమ్ పెడదాం బిగ్ బాస్ అని చెప్పేసి అంటారు. నిజంగా ఆరు క్వశ్చన్ రాకపోతుండేనేమో కానీ మొదటి క్వశ్చన్ క్యాన్సిల్ చేయడం వల్ల ఆ పరిస్థితి వచ్చిందనమాట. సరే ఇక్కడ ఏమైపోతుందంటే టై క్వశ్చన్స్ ప్లాన్ చేసినప్పుడు బేసిక్గా క్వశ్చన్స్ అడిగేదానికంటే ముందే వీళ్ళు ఇప్పుడు ఏ క్వశ్చన్స్ అడుగుతామంటే కొంచెం ఇక ఫౌల్ గేమ్ జరుగుతుందేమో మీకు డౌట్ రావచ్చు ఇక్కడ అలాంటిది ఒక చిన్న జరుగుతుంది ఇన్సిడెంట్ జరుగుతుంది అదేంటో నేను చెప్తాను యాక్చువల్లీ. అయితే ఏమైతుందంటే అమర్దీప్ చౌదరి వచ్చేసి వీళ్ళందరితో మాట్లాడి పెడతాడనమాట ఎవరితోటి శోభతో మాట్లాడతాడు ఇంకా రతికతో మూడో మాట్లాడతాడు మన తెలియదు ప్రియాంక జయంతి కూడా మాట్లాడే ప్రయత్నం చేస్తాడు. వాళ్ళతో ఏం చెప్తాడంటే ఇగో నేను ఇప్పుడు ఆన్సర్ అనుకో తప్పనుకో ఇట్లా ఒక సిగ్నల్ ఇస్తానమాట ఇప్పుడు సింక్ అయితే ఇట్లా ఇట్లా ఫ్లోట్ అయితే ఇట్లా అనేది ఇట్లా అన్నట్టు ఇట్లా కొన్ని సిగ్నల్స్ ఇస్తాడు వాళ్ళకి అంటే మొత్తంగా ఈ సిగ్నల్స్ తోటి ఏంటంటే వీళ్ళు వాళ్ళకి సిగ్నల్ ఇస్తే దాన్ని బట్టి ఆన్సర్ని గెస్ట్ చేసేసి చెప్పేస్తారు అంటే లెక్క అనమాట. సిగ్నల్ ఇచ్చేసి బాగానే ఉంది కదా రౌండ్ స్టార్ట్ అయితే రౌండ్ స్టార్ట్ అయిన తర్వాత అయితే రౌండ్ స్టార్ట్ అయితే రౌండ్ స్టార్ట్ అయిన తర్వాత ఆన్సర్ ఒక క్వశ్చన్ అది ఏదో అడుగుతారు క్వశ్చన్ అడిగింది మూడు నాలుగు క్వశ్చన్స్ అడితే మూడు నాలుగు క్వశ్చన్ దగ్గర ఒకరు ఇల్లు ఒకరు అలా ఆన్సర్ జరుగుతుంటాయి. జరిగే క్రమంలో ఏమైపోతుందంటే ఈ దరిద్రం ఏంటంటే అమర్దీప్ ఫౌలా కాదంటే ఇది మనం కొంత లాజికల్గా ఆలోచిస్తే ఇది తెలివైన గేమా ఫౌల్ గేమ్ అని ఆలోచిస్తే వేరు వేరు సీజన్లో మేము చూసినప్పుడు సంచాలకుని మనం బౌల్తో కొట్టించి ఫౌల్ గేమ్ ఆడుకోవచ్చు. టెక్నికల్గా ఫౌల్ గేమ్ అంటే ఫౌల్ గేమ్ కాదు తెలివిగా ఆడవచ్చు గేమ్ని
గేమ్ తెలివి ఆడొచ్చు. ఇక్కడ ఏంటంటే అమరు చాలా చిల్లి థింగ్కి కూడా సాయం అడిగినట్టు అనిపించింది అనమాట. ఆ సాయం కూడా ఎట్లా ఆడుతాడంటే శోభ ఆడతాడు. శోభ అంటే శోభ నేను చేస్తా అంటది. మళ్ళీ ప్రియాంక అంటుంది, ప్రియాంక అంటే నేను చేయను, నో నో వే నేను చేయను అనేసి ఆమె అంటది అనమాట. ఆ అన్న తర్వాత మళ్ళీ ఏమి మనకు ఇమీడియట్గా జరిగింది అంత లైవ్లో కాదు ఇదా, మళ్ళీ ఒక చాలా టైం ఉంటుంది కాబట్టి మళ్ళీ ఎందుకు ఒప్పుకున్నట్టుంది, చేస్తాను ఒప్పుకున్నట్టుంది. సో ఇప్పుడు మొత్తంగా ఈయనకి ప్రియాంక జైన్ సపోర్ట్ చేస్తేందుకు ఒప్పుకుంది అండ్ దాంతోపాటు శోభ శెట్టి కూడా ఒప్పుకుంది. దాంతోపాటు మరి ఇక్కడ నాకు తెలిసి శివాజీ గారు మాట్లాడుతూ తర్వాత ఎప్పుడు అంటారు రత్కన్ కూడా ఆన్సర్ తెలిస్తే ఇట్లా ఇట్లా ఇది చెప్పాలంట అనేసి. సో మొత్తంగా ఎంత మందితో మాట్లాడి పెట్టిండో తెలియదు కానీ అక్కడికి వచ్చేసరికి క్వశ్చన్ ఒరిజినల్ క్వశ్చన్ వచ్చేసరికి ఏంటంటే వాళ్ళకు వాళ్ళు ఒకటి చెప్తారు, ఇప్పుడు ఒక అమ్మాయి ఒకటి చెప్పి ఇంకో అమ్మాయి ఇంకో ఆన్సర్ చెప్పి అది మొత్తం ఆయనకి కన్ఫ్యూజ్ అయిపోతుంది, కన్ఫ్యూజ్ అయిపోయి అది పోతుంది. ఇంకోటి ఏంటంటే ఈ గేమ్ జరిగే క్రమంలో అంబటి అర్జున్ వచ్చేసి గౌతమ్ చెప్తాడంట, ఇగో నాకు ఎందుకు తేజ గారికి శివాజీ గారు సాయం చేస్తుండేమో అనిపిస్తుంది, నువ్వు ఒకసారి బిగ్ బాస్ని కన్ఫర్మేషన్ తీసుకొని. సో ఈ గౌతమ్ వేసి బిగ్ బాస్ని, బిగ్ బాస్ ఇట్లా ఎవరికో వేరే వాళ్ళకి ఒకరు సహాయం అంటే బయట వాళ్ళు సహాయం చేస్తున్న మాకు డౌట్ వస్తుంది, సో మీరు ఒకసారి కన్ఫర్మేషన్ ఇవ్వండి, గేమ్ కంటిన్యూ చేద్దామా లేదంటే మళ్ళీ ఫ్రెష్ పెడదామనేసి అడుగుమని అడుగుతుంటాడు అనమాట. అంటే ఇంకో ఈ రౌండ్ క్యాన్సిల్ చేసి నెక్స్ట్ రౌండ్ పెడదామా లేదంటే ఇక్కడే రిజల్ట్ చెప్పేద్దామా అనేసి అడుగుతుంటాడు. ఆ అడుగుతుంటే బిగ్ బాస్ ఏం సౌండ్ చేయడు. అప్పుడు తేజ ఏమంటాడంటే తేజ అందరూ తెలిసిపోయిన తర్వాత తేజ అంటాడు, లేదు ఇప్పుడు నేను బజర్ అయిపోయిన తర్వాత మళ్ళీ గేమ్ ఉండడం, మళ్ళీ గేమ్ ఎట్లా స్టార్ట్ అవుతుంది, బిగ్ బాస్ బజర్ వేస్తేనే ఓకే, లేకపోతే ఇక్కడ ఇదే కరెక్ట్, ఇక్కడికే గేమ్ క్లోజ్ చేయాలనేసరికి ఫైనల్గా గౌతమ్ వచ్చేసి విన్నర్ని ప్రకటించేస్తాడు తేజ అని చెప్పేసి ప్రకటిస్తాడు. బేసిక్గా ఏంటంటే తేజకి ఇంకోటి ప్రియాంక జన్ అంటుంది, ఇప్పుడు నువ్వు అమర్తో మాటతో నువ్వు చెప్పు, నువ్వు నా మాట మీద నీకు నమ్మకం లేదు కాబట్టి నేను తేజకి చెప్పాను ఆన్సర్ అంటుంది. సో నిజంగా తేజ ఈ ఆన్సర్ విని పెట్టాడా లేదా తెలీదు, శివాజీ నిజంగా తేజ సపోర్ట్ చేశాడా లేదా తెలీదు, కాకపోతే ఈ అమర్ మాత్రం వేరే వాళ్ళు సాయం తీసుకొని ట్రై చేస్తాడు, అందరూ కూడా అటర్ఫ్లఫ్ అయ్యాడు అది వేరే విషయం. అయితే బేసిక్గా ఒక పాయింట్ ఏంటంటే ఫౌల్ గేమ్స్ అవి అంటే లైక్ ఫౌల్ గేమ్ కిందకే వస్తాయి టెక్నికల్గా చూస్తే, కాకపోతే పెద్ద పెద్ద గేమ్స్లో ఏంటంటే మనం వేరే వేరే సందర్భాలు వేరే వేరే సీజన్లు చూసినప్పుడు వాళ్ళ బ్రెయిన్ వాడి ఆడుకోవచ్చు, అంటే పాయింట్స్ని లాజిక్స్ మిస్ అయినప్పుడు దగ్గర మనం అక్కడ లాజిక్ మన సొంత లాజిక్ అప్లై చేస్తే గెలవచ్చు అని. ఇవి చిన్న విషయాలు, చిన్న విషయాల్లో నువ్వు ఇట్లాంటివి చేస్తే అది కొంచెం అంత శోభను తెచ్చిపెట్టదేమో అనిపిస్తుంది, అది పెద్ద ఇంపార్టెంట్ ఏం కాదు కదా చిన్న గేమ్సే. చిన్న గేమ్స్ అంటే గేమ్ చిన్నదే కానీ రిజల్ట్ పెద్దది, నువ్వు కంటెంటర్ అవుతావు. కాకపోతే ఎందుకంటే నువ్వు ఇలాంటి వాటిలో నీ బ్రెయిన్ ఎక్కువ వాటిని ట్రై చేయాలి తప్ప వాన్ ఆన్సర్ మీద వీన్ ఆన్సర్ మీద డిపెండ్ అవ్వడం అనేది కరెక్ట్ కాదు. అసలు అది నాకు కూడా నచ్చలేదు, అది దట్స్ నాట్ కరెక్ట్ అనిపించింది అనమాట. సో ఫైనల్గా వచ్చేసి ఇక ప్రియాంక జైన్ గెలిచింది కాబట్టి ఆమె జెండా పైకి వెళ్ళిపోతుంది అనమాట. మొత్తానికి అమర్దీప్ లాస్ట్ పొజిషన్లో ఉన్నాడు కాబట్టి ఆయన జెండా డౌన్ అయిపోతుంది అనమాట. అదే మాట అమర్దీప్ తోటి అది శోభ మాట్లాడుతుంది, అంటే నువ్వు ఎందుకు కన్ఫ్యూజ్ అయ్యావు, అంటే నువ్వెందుకు నేను చెప్పిన ఆన్సర్ ఫాలో అవుతుంది అంటే నేను కన్ఫ్యూజ్ అయ్యాను అని చెప్పేసి చెప్తుంటాడు అనమాట. అయిపోతుంది ఫైనల్గా ఆ రోజు రాత్రి. ఇంకా గేమ్ అయిపోయిన తర్వాత పాపం అమర్దీప్ ఆయన తినడు, కాస్త చాలాసేపు ఏడుస్తాడు, ఏడిస్తే తర్వాత మిగతా వాళ్ళు అర్జున్ వాళ్ళు మా బద్దలాడేసి అరే తినాలరా అని చెప్పేసి ఎందుకు బద్దలాడిపించుకోడు అని చెప్పేసి మొత్తంగా ఆయనకి అన్నం తినిపించినట్టున్నారు కానీ. సో అంత కాకపోతే ఏడ్చాడు చాలానే, ఎందుకంటే అయ్యో పోతాను ఆడతాను ఆడతాను అని చెప్పేసి పోయి ఫస్ట్ డేనే ఓడిపోయి ఇప్పుడు మళ్ళీ వారం రోజులు ఖాళీ ఉండాలి, దాంతోపాటు నువ్వు మళ్ళీ ఇంకా గేమ్ ఆడే ఛాన్స్ లేదు, కంటెండర్ కాలేకపోయావు, నేనేదో ఆడతాను ఆడతాను అనేసి నామినేషన్స్ అక్కడ గట్టిగా చెప్పేసి ఇక్కడ అంత ఓడిపోయేసరికి బాధ ఉంటుంది, డిఫరెంట్గా బాధ ఉంటుంది. సో అది మళ్ళీ అమరు కాబట్టి డెఫినెట్గా బాధపడి ఉంది, అదేం తప్పు కూడా కాదు. అన్నం తిని అంటే మళ్ళీ వాళ్ళకి బద్దలాడేసి తినిపించినట్టు అది వేరే విషయం కానీ. సరే నెక్స్ట్ డే తెల్లారిందని, తెల్లారిన తర్వాత పాపం ఈ గౌతమ్ శివాజీ వీళ్ళందరూ పాపం అమరి మీద జోకులు వేసుకుంటుంటారనమాట. ఎందుకంటే గౌతమ్ అంటాడు నిన్న నైట్ వానికి నరలు కట్ అయిపోయి ఉంటాయి పాపము లాస్ట్ రౌండ్లో అనేసి అంటుంటారనమాట, జోక్ వేసుకుంటుంటారు. అవునులే అందుకే వాడు మసాజ్ చేసుకున్నాడు అని చెప్పేసి శివాజీ గారు ఏదో అంటాడు. అవునన్న మసాజ్ ఇప్పుడు శోభ అక్కడే ఉంటాడు స్పాట్లో ఉంటే ఏమంటుందంటే అందుకే నా అని వాడు ఎప్పుడు ఏ గేమ్ పోయినా తలకి ఆయిల్ పెట్టుకుంటుండే అన్న, అంటే ఇప్పుడు మా ఈయన ఏమంటాడు శివాజీ అవును మరి నిన్నేట పెట్టుకుని మొక్కలు పెట్టుకుండా అంటే ఏదో జోక్ వేస్తాడు. అంటే ఇప్పుడు ఒక మనిషి ఓడాడ గెలిచాడు దాని మీద ఇంత జోక్స్ అంత ఇంపార్టెంట్ అంటే అది అవసరం లేదేమో నాకు అనిపించింది. ఇక అంటే వాళ్ళు అక్కడ స్పాట్లో లేడు కాబట్టి ఓకే, కానీ ఉన్నప్పుడు ముఖమే జోక్ లేచ్చు, మరి లేనప్పుడు జోకులు వేస్తే అవి కొంచెం అంత గొప్పగా ఏమి ఉండవు, అది కొన్నిసార్లు మళ్ళీ మిస్ఫైర్ అయ్యే ఛాన్సెస్ కూడా ఎక్కువ ఉంటాయి వాళ్ళ అంటే వాడు బ్రెయిన్ మోకాళ్ళు ఉందనడం కానీ అండ్ ఈవెన్ ఏమంటే గౌతమ్ అంటే నరలు కట్ అయిపోయామని ఈ అంత అవసరం లేము ఇలాంటి పదాలు ఏమో వస్తే నాకు అనిపించింది అంట. ఇంకొకటి చిన్న గొడవ ఏంటంటే ఇప్పుడు శోభ ఓవర్ స్ట్రెస్గా ఉంటుందేమో అనిపిస్తుంది, అందరితో గొడవలు పెట్టుకుంటున్నట్టుగా నాకు అనిపిస్తుంది అంట. ఇది ఎలా ఏమైందంటే ఒక మంచి పాయింట్ ఏంటంటే బోలా గారు పాట పాడుతుంటారు, బోలా గారు పాట పాడుతుంటే కిచెన్లో ఉన్నటువంటి ప్రియాంక జైన్ కానీ
గౌతమ్ కానీ వాళ్ళిద్దరు ఎంజాయ్ చేస్తుంటారు, పాట పాడుతుంటారు ఆయన. అయితే ఇక్కడ ఏమవుతుంటే శోభా శెట్టి కూర్చొని పిలుస్తుంటుంది, ఐ మీన్ వాళ్ళని ఏదో పాటలో ఏదో రెండు సెంటర్స్ మేము యాడ్ చేద్దాం అనుకున్నట్టు పిలుస్తుంటుంది శోభాని, ప్రియాంకని, దాంతోపాటు గౌతమ్ పిలుస్తుంటే వాళ్ళిద్దరు పలకలేనట్టు. పలకపోతే ఆ తర్వాత మళ్ళీ ఎప్పుడు తేజ వచ్చినప్పుడు నేను మిమ్మల్ని 4 సార్లు పిలిచాను మీరు పలకలేరంటే, పలకలేరు కాదు అంటే నువ్వు పలకలేదు అనొద్దు, పట్టించుకోలేరు అంటుంది. పట్టించుకోలేరు కాదు, పలకలేదు, కావాలంటే మేము కావాలని పలకుండా ఉండలేం కదా, మేము పాట వైబులో ఉండడం వల్ల వినలేకపోయామేమో అంటుంది. నువ్వు అంత మాట్లాడొద్దు అనేసి ఈ శోభనే ఇమీడియట్ అక్కడ రియాక్ట్ అయిపోతుంటారు. అక్కడ ఏం లేదు, అలా వినిపిస్తుంటే రియాక్ట్ రెస్పాండ్ అయ్యేవారు, వాళ్ళకి వినిపించలేదు రెస్పాండ్ అవ్వలేదు. దానికి నువ్వు కావాలని పలకలేదు అని అర్థం వచ్చేటట్టుగా ఏదో అట్లా మాట్లాడేసి మాట మార్చేసినట్టు అనిపి, మాట మార్చడం కాదని శోభ కొంచెం ఈజీగా అట్లా పాడి ఈజీగా మాట జారేస్తుంది అంటే ఈజీ ఎమోషనల్ అయిపోతుంది అనేది నాకు అనిపించింది అనమాట. అక్కడ అంత పెద్ద ఇంపార్టెంట్ ఏం కాదు కానీ సరే ఫైనల్గా అది వదిలేద్దాం. సో ఫైనల్ ఇద్దరు మళ్ళీ సారీ చెప్పుకున్నారు కానీ నేను ఎందుకు ఇష్యూ చేస్తున్నాను ఆమె ఎందుకు ఇష్యూ చేస్తున్నాను ఏమన్నది. సో ఫైనల్ మళ్ళీ కలిసిపోయారు అది వేరే విషయం కానీ. సరే నెక్స్ట్ వచ్చేసి సెకండ్ గేమ్ అనమాట. సో ఇది చాలా బాగుండబోతుంది. ఈ గేమ్ ఏంటంటే డబ్బాలు సెట్ చేయాలి అంతేనమాట. సో ఏం డబ్బాలు అంటే మనకి కలర్ కలర్ డబ్బాలు ఇచ్చారన్నమాట, అంటే మన పజిల్లాగా ఇచ్చారనమాట. అదేంటంటే మనకి 3 వేరు వేరు కలర్లు ఉన్నటువంటి బాక్సుల్ని అంటే పజిల్ సెట్ చేయడం జరిగింది. వాటిని మనం ఆ బాక్స్ని పైకి లేపకుండా కేవలం అక్కడ ఒక్కొక్కటి కాలు ఎంప్టీ బాక్స్ ఉంటుంది, ఆ ఎంప్టీ బాక్స్ సహాయంతో వాటిని మొత్తం పజిల్ని ఫిల్ చేయాలన్నమాట. ఓకేనా? సో ఇది మనం చాలామంది చిన్నప్పుడు ఇట్లా ఆడుతుంటాం కదా, కలర్స్ మ్యాచ్ చేసేటువంటి. సో అలాంటిది చిన్న సింపుల్ గేమ్. సో ఈ గేమ్కి వచ్చేసి ఎవరెవరు ఆడతారు ఎవరెవరు పోతారు అనుకున్నప్పుడు ప్రశాంత్ యావరు రతిక గౌతమ్ పోతాం అని చెప్పేసి వాళ్ళు చేతిరేతడం జరిగింది. ఆ మధ్యలో ఈయనెవరు సందీప్ నేను కూడా పోతాను అంటే తర్వాత లేదు లేని మళ్ళీ డిస్కస్ చేసేసి మీరు ఎవరైనా చెప్తారు. సో ఫైనల్గా వచ్చేసి దీని ఈ గేమ్కి సంచలక లెక్క వచ్చేసేసి మనకి అర్జున్ని పెట్టుకోవడం జరుగుతుంటే వాళ్ళు డిసైడ్ చేసేసుకొని. ఓకేనా? అయితే గేమ్ పెట్టిన తర్వాత కానీ గేమ్ ఎంత బాగా అంటే ఫట్ ఫట్ పని అంటే పల్లవ ప్రశాంత్ ఇందులో ఎక్స్పర్ట్ ఏమో అనిపిస్తుంది అంట. ఫట్ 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 మనకి ఐ థింక్ కొన్ని సెకండ్ల గ్యాప్లోనే మనకు చూపించారు టీవీలో, కానీ నా దగ్గర అంతే 1 or 2 minutes గ్యాప్లు అనుకుంటాను. 1 or 2 minutes గ్యాప్లో అసలు గేమ్ స్టార్ట్ కానీ ఫట్ ఫట్ పని కలిపేసేసేసాడు అయిపోయింది. ఆ తర్వాత ప్లేస్లో వచ్చేసి మనకి యావర్ కంప్లీట్ చేస్తాడు, ఆ తర్వాత వచ్చేసి ఇక గౌతమ్, ఆ తర్వాత రతిక, ఇలా కంటిన్యూ గేమ్ అయిపోతుంది అనమాట. కానీ ఫస్ట్ చాలా 2-3 నిమిషాలు గ్యాప్లోనే ప్రశాంత్ అయిపోతుంది, ఆ తర్వాత యావర్ది అయిపోతే, ఆ తర్వాత మెల్లగా కొంచెం స్లోగా చాలా గ్యాప్ ఇచ్చిన తర్వాత గౌతమ్ది అయిపోతే లాస్ట్కి రతికది గేమ్ అవ్వకుండానే అయిపోతుంది అనుకుంటా, అంటే అయిపోతుంది వేరే విషయం కానీ. అయితే ఇక్కడ ఏమవుతుందంటే గేమ్ అయిపోయిన తర్వాత రతిక దగ్గరికి వచ్చేసి తేజ మాట్లాడుతూ కొంచెం ఆమె నవ్వించే ప్రయత్నంలో కొంచెం కామెడీకి ఒక మాట అంటే నోరు జారిపోతాడు, అది కొంచెం ఇష్యూ అయి కూర్చుంటుంది అనమాట. అదేమంటుంది అంటే వచ్చి ఆమె దగ్గరికి వచ్చేసి ఓడిపోయావు కదా బిగ్ బాస్తో మాట్లాడు అని చేసి అంటాడనమాట. ఆ బిగ్ బాస్ ఏం మాట్లాడు అన్నాడు అనేది అక్కడ ఏదో మాట్లాడినంటే ఆమెకి శోభ కనిపించేసేసి ఆమె అక్కడ గొడవ స్టార్ట్ చేస్తుంటా, అంటే అదే ప్రతి ఫీలింగ్కి ఒక వాల్యూ ఉంటుంది, నువ్వు అలా మాట్లాడిన కరెక్ట్ కాదు, అందరు ఒకలా ఉండరు, అందరు మనసుకు ఒకలాగా తీసుకొరక విషయాన్ని చెప్పేసి గొడవ పడుతుంది. సో నిజానికి ఆయన ఏమన్నా నిజానికి ఆయన ఏమన్నా అనేది రతిక ఇప్పుడు అది ఓడిపోయాడని చెప్పేసి అన్న ఏదో చెప్పబోతుంటే నేను అసలు ఓడిపోయిన మాట తీయలేదని చెప్పేసి స్టేజ్ అంటాడు. సరే ఏమంటే ఎగ్జాక్ట్ నేను చెప్తానని అప్పుడు అనుకుంటూ చిన్నట్లా వాగ్బాధ అట్లా పెరుగుతున్న క్రమంలో ఏం చేస్తుంటే ఏమి సరే అని మాట్లాడే మిషన్లకి బాత్రూమ్ దిక్కు వెళ్ళిపోతుంది. ఆ తర్వాత మళ్ళీ గట్టిగా మాట్లాడేసరికి మళ్ళీ బయటకు వస్తుంది, బయటకు వస్తే ఈమె గట్టిగా మాట్లాడేసరికి అప్పుడు తేజ లోపలికి వెళ్ళిపోతున్నట్టు ఎందుకు భయపడి వెళ్ళిపోతున్నాను ఏమంటుంది. ఇక్కడ ఇట్లా డిస్కషన్ జరుగుతూ అంటే అసలు ఏ 0 పాయింట్ అసలు అక్కడ అక్కడ పాయింట్ ఏంటంటే అమర్ కోసం రతికతో మాట్లాడినటువంటి సీను అందులో అక్కడ స్పాట్లో అమర్ లేడు బేసిక్గా. ఓకే, కాకపోతే ఏంటంటే రియాక్ట్ అయింది ఎవరు, శోభ రియాక్ట్ అయింది, రైట్? అంటే ఫ్రెండ్ కాబట్టి రియాక్ట్ అయింది తప్పు కాదులే, కానీ బట్ పాయింట్ ఏంటంటే ఆయన జోక్ అన్నాను అనేది పాయింట్ అసలు మెయిన్గా ఆయన ఏమన్నారు. మళ్ళీ తర్వాత మనకు అమర్దీప్ చౌదరి కూడా వస్తాడు, అప్పుడు చెప్తుంటాడు తేజ అదేమంటే బస్ ఎక్కడైతే ఖాళీ పెట్టాడో గేమ్ అయిపోయిన తర్వాత నువ్వు అక్కడే పెట్టావే అనేసి అంట, అంటే నువ్వేం గేమ్ ఆడలేదు ఎలా ఉన్నాయి అలా ఉన్నాయేసి ఆయన ఉద్దేశం. అప్పుడు దానికి రద్దిక ఏం జరిపోవాలో నాకు అర్థం కాలేదు అంటుంది. అప్పుడు నేను నేను నీతో మాట్లాడాలి, నేను నీతో మాట్లాడితే కానీ అన్నం తినడం చెప్పు మరి బిగ్ బాస్తో అని అంటుంది అనమాట. సో ఇక్కడ రాత్రి ఏమైందంటే నిజానికి అమర్దీప్ చౌదరి గేమ్ ఓడిపోయినటువంటి బాధలో ఉన్నప్పుడు ఆయన అన్నగిని తినలేనట్టు, తినకపోతే మరి హౌస్ మేట్స్ బతిలాడి తినిపోయడమో లేదంటే బిగ్ బాస్ గారు పిలిచి మాట్లాడో ఏదో జరిగినట్టుంది. సో ఆ పాయింట్ తీసుకొచ్చి ఇక్కడ అనేసరికి ఏంటంటే ఆహా రాత్రి వాడేదో కష్ట వాడు కన్ను గేమ్ ఓడిపోయిన బాధలో కన్నీళ్ళు పెట్టుంటే వాని ఎమోషన్ని తీసుకొచ్చి నువ్వు ఇక్కడ జోక్గా చెప్తావా, వాడి ఫీలింగ్కి వాల్యూ లేదనేది శోభా శెట్టి వాదన. అది తప్పు కూడా కాదు, కాకపోతే ఆయన జోక్గా చెప్పాను అన్నాడు కాబట్టి మనం దానికి ఇక సీరియస్గా తీసుకోవాలని చెప్పలేము. ఎందుకంటే ఒక మనిషి ఏడ్చిన ఫీలింగ్ని నువ్వు జోక్ ఎలా వర్ణిస్తావు చెప్ప, అది కూడా కరెక్ట్ కాదు కదా తేజాకి అదనమాట. ఆమె అక్కడ రియాక్ట్ అయిన దాంట్లో కూడా తప్పు 100% వీలైతే 100% వాళ్ళు తప్పని చెప్పలేకుండా ఉంది, బికాస్
అది వాడు ఏడ్చిండు, నేను చూశాను రాత్రంతా పాటు ఏడ్చింది చూశారు కాబట్టి. ప్రియాంక జైన్ శుభశెట్టి ఉన్నారు, వాడు ఏడ్చాడు రాత్రి నేను తినాను, తర్వాత భద్రాడి తినిపించారు, అంతా జరిగింది కాబట్టి. సో నేను చూశాను కాబట్టి నాకు ఆ పెయిన్ తెలుస్తాను, ఆమె బాధ. సో నాకు అక్కడ తప్పేం అనిపించలేదు. ఆ క్రమంలో డిస్కషన్లు మాత్రం మాట్లాడుతూ తేజ ఇదే నువ్వు అంటే పాజిటివ్ వైబ్స్ నెగిటివ్ వైబ్స్, ఇది ఇదే నెగిటివ్ వైబ్స్, సో నాకు ఇది నాకు నచ్చలేదు అంటే ఏంటి నేను నామినేషన్ చేస్తాను కదా అంటాడు ఆయన అంటాడు. సో ఇట్లా కొంచెం వాళ్ళు అలా మాట్లాడుకుంటారు అనమాట, అంటే వాళ్ళకి వాళ్ళకి కొంచెం ఓవర్ హైపర్ అయిపోతుంటారు బేసిక్గా. ఆ తర్వాత ఏమందంటే కాకు తర్వాత మళ్ళీ ఇది అంత కూలప్ అయిపోయిన తర్వాత తేజ శోభ ఇద్దరు మాట్లాడుకున్నప్పుడు నేను అరిచాను నీ మీద మాట్లాడుతానమాట, అంటే నేను కూడా నీ మీద అరవడం ఇష్టం లేక నేను బాత్రూమ్కి అట్లా వెళ్ళిపోయాను అంటే తేజ కూడా అంటే నేను కూడా నీ మీద అరవడం ఇష్టం లేకనే నేను కూడా హాల్లోకి వెళ్ళిపోయాను చెప్పేసి అనుకుంటాడు. ఈ మధ్యలో కొంచెం వీళ్ళు జోకులు కూడా వేస్తారు ఎవరు శివాజీ వాళ్ళ బ్యాచ్, ఎందుకంటే ఏమైంది మీ గొడవలు సర్దు అంటే మీ ఫ్యామిలీ కూడా లైఫ్ అయ్యి అంటే లేదన్న అంటాడు. అవి అవ్వదమ్మా ఆయన గౌతమ్ మీద అంటాడు. తర్వాత ఇప్పటి నుంచి ఎవరి గుడ్లు వాళ్ళకే అన్న, నా గుడ్లు నాకే అన్నట్టు జోక్ వేస్తాడు తేజ. బ్రహ్మదానిలో బాగానే చెప్తున్నావే అని శివాజీ అంటాడు. ఫైనల్గా అంత అయిపోతుంది. ఇక మద్దంగా వాళ్ళ శోభ వచ్చేసి తేజ తేజ నుంచి కన్విన్స్ చేసేయడానికి మాట్లాడుస్తానమాట. మాట్లాడినప్పుడు ఇద్దరు మాట్లాడుకుంటే ఏమంటారంటే నేను అంటే నేను అన్న మాటలు కూడా అవి బాధతో అన్నవి తప్ప కోపంతో అన్నవి కాదని ఇద్దరు అనుకుంటారు. ఫైనల్గా మళ్ళీ సేకండ్స్ తీసుకొనేసి అంటే యాక్ట్ చేసుకొనేసి ఒకటైపోతారులే కానీ. సో ఇది ఫ్రెండ్స్ వాళ్ళు జరిగింది. అంటే రేపటి టాస్క్ కూడా చాలా బాగుండబోతున్నాయి అనమాట. అండ్ ఇవాటి వీడియో మీద మీ ఒపీనియన్ అంటే తెలియజేయండి కింద కమెంట్ రూపంలో, నేను తెలుసుకుంటాను. అండ్ ఇది ఫ్రెండ్స్ వాళ్ళ వీడియో, అండ్ మరో వీడియోతో మళ్ళీ కలుసుకుందాం. వీడియో నచ్చితే తెలుసుగా మీకు లైక్ కొట్టడంతో పాటు ఛానల్ని సబ్స్క్రైబ్ కొట్టండి. అండ్ మరి మంచి వీడియోతో మీ ముందుకు వస్తూనే ఉంటాను. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. హ్యావ్ ఎ నైస్ డే. థ్యాంక్ యూ.